الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، މި މުސްލިމަކަށް ވީތީ މި ސިލްސިލާގެ 52 ވަނަ ދަރުސް. އަޅުން މި ސިލްސިލާގަ މިހާރު ކުރިއަށް މިގެންދަނީ ޞިފަތު ޞަލާތުއްނަބީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރެއްވި ގޮތް، އިތުރު އެކަލޭގެފާނުގެ ނަމާދުގެ ސިފަފުޅު. މި މައުޟޫގަ ސައޫދީ ޢަރަބިއްޔާގެ ދަންނަބޭކަލެއްކަމުގަވާ އައްޝައިޚް މުޙައްމަދު ބިން ޞާލިޙުލް ޢުޘައިމީން ރަޙިމަހުﷲ ލިޔުއްވާފައިވާ ފޮތް، އެއީ އަސްލެއްކަމުގަ ބަލައިގެން ނަމާދުގެ ވާހަކަތައް. މި ފޮތުގަ ނަމާދު ކުރާނެ ގޮތް ކިޔާދެއްވަން ފެއްޓުމުގެ ކުރިއަށް ގެނެސްފާވަނީ ނަމާދުގެ ޝަރުޠުތައް. ވޭތުވެދިޔަ ދަރުސްތަކުގަ ނަމާދުގެ ޝަރުޠު ތެރެއިން އެންމެ ފުރަތަމަ ޝަރުޠެއްގެ ގޮތުގަ ދެތިން ދަރުހަށް ދެމިގެންދިޔަ މައުޟޫޢެއް އެއީ ދުޚޫލުލް ވަޤްތު، ވަޤްތު ވަނުން. އަދި އެ ޝަރުޠަކީ ނަމާދު ޞައްޙަވުމުގެ ޝަރުޠު ތެރެއިން އެންމެ އިސްވެގެންވާ ޝަރުޠު ކަމުގަވެސް ބުނެވި ހިނގައްޖެ. އެހެނީ ނޭނގިގެން ނަމަވެސް، ނުވަތަ ކުށް މައުލޫމާތެއް ލިބިގެން ނަމަވެސް، ނަމާދުގެ ވަގުތު ވަނުމުގެ ކުރިން ނަމާދު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އަލުން ނަމާދު ވަގުތު ޖެހުމުން އެ ނަމާދު އަލުން އިޢާދަ ކުރަން ޖެހޭ. އެހެންވީމަ، އެހެން ޝަރުޠުތަކާ ޚިލާފަށް އެންމެ އިސްވެގެން ވަނީ އެންމެ މުހިއްމު ޝަރުޠަކީ ދުޚޫލުލް ވަޤްތު ނުވަތަ ވަގުތު ވަނުން. އެއްވެސް ނަމާދެއްގެ ވަގުތު ވަނުމުގެ ކުރިން ނަމާދު ނުކުރެވޭނެ. ދެން އެ މައުޟޫޢާ ގުޅުންހުރި މުހިއްމު ބައިތަކުގެ މައްޗަށް މީގެ ކުރިން ނިމިދިޔަ ދަރުސްތަކުގަ ވަނީ ބަލާލެވިފަ. މިއަދު މި ފަށަނީ ދެވަނަ ޝަރުޠު. ދެވަނަ ޝަރުޠަކީ طهارة من الحدث الأصغر والحدث الأكبر. ބޮޑު ޙަދަޘާ އަދި ކުޑަ ޙަދަޘުން ޠާހިރުވެގެން ވުން. ނަމާދުގެ ބާބުގެ ކުރީގަ ނަޖިސް ފިލުވާލުމާ، ޠަހާރަތުގެ ބާބުގަ ޠާހިރުވާނެ ގޮތް، އަދި ވުޟޫގެ ވާހަކަތަކާ ހިނައިގަތުމުގެ ވާހަކަތައް ވަރަށް ދިގުކޮށް އިސްވެ ހިނގައްޖެ. އެހެންވީމާ މިތާނގަ އަޅުގަނޑު އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ގެންނަވާފައިވާ މިންވަރުން ފުއްދާލާނަން. ކުރިން ދެންނެވި ފަދައިން ނަމާދު ޞައްޙަވުމުގެ ޝަރުޠުތަކުގެ ތެރެއިން ދެވަނަ ޝަރުޠަކީ ބޮޑު ޙަދަޘާ އަދި ކުޑަ ޙަދަޘުން ޠާހިރުވެގެން ވުން. ކުޑަ ޙަދަޘަކީ އެކަމެއް މެދުވެރި ވެއްޖެނަމަ، ވުޟޫ ކުރުން، ނަމާދު ކުރުމަށްޓަކާ ވުޟޫ ކުރުން ވާޖިބުވާ ކަންކަން. އަދި ބޮޑު ޙަދަޘަކީ އެކަމެއްގެ ސަބަބުން ހިނައިގަތުން ވާޖިބުވާ ކަންތައްތައް. އެ އަޅުކަމެއް ކުރުމަށް ވުޟޫ ކުރުން ވާޖިބުވެގެން ވަނީ، ވުޟޫ ނެތި އެ އަޅުކަމެއް އަދާ ނުކުރެވޭނެ ދީނުގަ އޮތީ ދެ ކަމެއް. އެއީ ނަމާދުގެ އަޅުކަން، އެއީ ފަރުޟު ނަމާދުތަކާ ސުންނަތް ނަމާދުތައް، އަދި ކަށު ނަމާދާ، ކޭތަ ނަމާދާ، ދެ ޢީދު ދެ ނަމާދާ، މިފަދަ ހުރިހާ ނަމާދުތަކެއްވެސް ހިމެނޭ ގޮތުގަ ވުޟޫ ނެތި އެބަހީ ކުޑަ ޙަދަޘުން އަދި ބޮޑު ޙަދަޘުން ވެސް ޠާހިރުވެގެން މެނުވީ އެ ނަމާދު ޞައްޙަ ނުވާނެ. ދެވަނަ ކަމަކަށް އޮތީ ކަޢުބަތުﷲ ގެފުޅުގެ ވަށައިގެން ޠަވާފު ކުރުން. ޠަވާފު ކުރުމަކީ ނަމާދު ފަދަ އަޅުކަމެއް. އެހެންވީމަ ވުޟޫ ނެތި ޠަވާފު ނުކުރެވޭނެ. ދެން އަދި ބައެއް ދަންނަ ބޭކަލުންގެ އަރިހުގަ ވުޟޫ ނެތި ކީރިތި ޤުރުއާން ކިޔެވުމާ، ކީރިތި ޤުރުއާންގަ ބީހުމާ އުފުލާ ހެދުން ވެސް ޞައްޙަވެގެން ނުވޭ. ނަމަވެސް މި މައުޟޫގަ އެންމެ ޞައްޙަ ގޮތާ އަދި އޭގެ ތަފްޞީލްތައް ކުރީގެ ދަރުސްތަކުގަ ބަޔާންވެގެން ގޮއްސި. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަނީ، لا تقبل صلاة بغير طهور. ޠަހާރަތު ނެތްނަމަ، ﷲ ތަޢާލާ ނަމާދު ޤަބޫލު ނުކުރައްވާނެތެ. މި ނަމާދު ކުރުމަށްޓަކާ ވުޟޫ ކުރަންޖެހޭ ކަމުގަ ނުވަތަ ޠަހާރަތު ދެ ޙަދަޘުން ޠާހިރު ވާން ޖެހޭ ކަމުގެ ދަލީލު. އަދި މިކަމުގަ ކުރިން ދެންނެވި ފަދައިން ސުންނަތް ނަމާދުތަކާ، ފަރުޟު ނަމާދުތަކާ، ކަށު ނަމާދާ، ކޭތަ ނަމާދާ، އެނޫންވެސް އެއްވެސް ނަމާދެއްގަ ތަފާތެއް ނެތް. ވުޟޫ ނެތި ނުވަތަ ދެ ޙަދަޘުން ޠާހިރުވެގެން މެނުވީ މި ނަމާދު ނުކުރެވޭނެ. އަޅުން ކުރިން ދެންނެވި ފަދައިން އަޅުންމެންގެ މި ސިލްސިލާ ދަރުސްތައް މިހާރު ވާނެ ޔޫޓިއުބަށް އަޕްލޯޑް ކުރެވިފަ. އެހެންވީމާ، ވުޟޫގެ ބާބުގަ ދެކެވިފަ ވާހަކަތައް ބަލާލަން އެދޭ މީހާ 35 ވަނަ ދަރުސް ބައްލަވާލެއްވީމަ ފެންނާނެ. ވުޟޫ ގެއްލޭ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނެނީ ދެދޮރުން ކުރެ ދޮރަކުން ނަޖިހެއް ބޭރުވުން، ދެން ފުން ނިދި، ބުއްދި ފިލާ ދިޔުން، ޖިންސީ ގުނަވަނެއްގަ އަތްބީހުން، މުރުތައްދުވުން، ޖަމަލު މަސްކެއުން، އަދި މައްޔިތާ ހިނެވުން. މީގެ ތެރެއިން ބައެއް ކަންކަމަކީ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފެއް ހުރި ކަންކަން. އެކަމަކުން ވުޟޫ ގެއްލޭނެ ކަމާ މެދު. މިސާލަކަށް ނިދި. ނިދީގެ ކިހާ މިންވަރަކުންތޯ އަދި ކޮންގޮތަކަށް ނިދައިގެންތޯ ވުޟޫ ގެއްލޭނެ ޢިލްމުވެރިންގެ މެދުގަ ވަރަށް ތަނަވަސްކޮށް، ވަރަށް ފުޅާ ދާއިރާއެއްގަ ވާހަކަ ދެކެވިފައިވޭ. ނަމަވެސް މި ދަރުސްގަ އެ މައުޟޫގަ އިތުރަކަށް ވާހަކަ ނުދައްކާނަން. ދެން އޮތީ އެކަމަކުން ހިނައިގަތުން ވާޖިބުވާ ކަންތައްތައް. ކުރިން ދެންނެވި ފަދައިން ދެ ޙަދަޘޭ މި ދެންނެވެނީ ބޮޑު ޙަދަޘާ އަދި ކުޑަ ޙަދަޘް. ބޮޑު ޙަދަޘަކީ އެކަމެއް މެދުވެރިވެއްޖެނަމަ ހިނައިގަނެގެން މެނުވީ ނަމާދު ނުކުރެވޭނެ ކަންކަން. އެހެންވީމަ ހިނައިގަތުން ވާޖިބުވާ ކަންތައްތަކު ތެރެއަށް ހިމެނެނީ ދެ ޚިތާނު ބައްދަލުވުން، އެބަހީ ޖިމާޢުވުން، ދެމަފިރިން އެއްދާން ކުރުން. ދެވަނަ ކަމަކީ ޝަހުވަތާ އެކު މަނި ބޭރުވުން ނުވަތަ ޖުނުބުވެރިވުން. އެއީ ނިދީގަ އިޙްތިލާމްވުން ވެސް އޭގެ ތެރޭގަ ހިމެނިގެންދޭ. ހަމައެއާއެކު ޙައިޟުގެ ލޭ ކެނޑިގެން ދިޔުން އަދި ނިފާސްކަމުން ޠާހިރުވުން، ކާފަރަކު އިސްލާމްވުން އަދި މަރުވުމުން ވެސް ހިނެވުން. އަޅުގަނޑުމެން ހިނެވުމޭ މި ކިޔަނީ، މި ބާބުގަ ހިނައިގަތުމޭ މި ކިޔަނީ. މައްޔިތާ މަރުވުމަށްފަހު އޭނާ ހިނެވުމަކީ ވެސް ވާޖިބެއްކަމުގަ ދަންނަ ބޭކަލުން ދެކިލައްވާ. އެހެންވީމާ ނަމާދުގެ ޝަރުޠު ތެރެއިން ދެވަނަ ޝަރުޠަކީ ދެ ޙަދަޘް އެރި ގަނެފައިވުން ނުވަތަ ދެ ޙަދަޘުން ޠާހިރުވެގެން ވުން. ދެން އޮތް ޝަރުޠަކީ އިޖްތިނާބުން ނަޖާސާ، ނަޖިހުން ސަލާމަތްވެގެން ވުން. ނަޖިސް ފިލުވާލުމާ ޙަދަޘްވެރިކަމުން ސަލާމަތްވުމާ މުޅިން ތަފާތު ދެ ކަމެއް މީ. ކުރިން ދެންނެވި ފަދައިން މިސާލަކަށް ވައެއް ބޭރުވުން ނުވަތަ ނިދިޖެހުން. މިކަމުގެ ސަބަބުން ވެސް އެބަ ވުޟޫ ގެއްލޭ، އަދި ވުޟޫ ކުރަންޖެހޭ. މިއާ އަދި ތަފާތު ނަޖިހުން ސަލާމަތްވުމާ. ނަމާދު ކުރާ މީހާގެ ހަށިގަނޑަށް ފޭރާމާ އަދި އޭނާ ނަމާދު ކުރާ ތަން ވެސް ނަޖިހުން ސަލާމަތްވެ ޠާހިރުވެގެން ވާން ޖެހޭނެ. އެހެންވީމާ، ނަޖިހުން ޠާހިރުވުމުގަ ތިން ކަމެއް މި އަންނަނީ. ދެންމެގަ މި ދެންނެވި ފަދައިން ހަށިގަނޑު ޠާހިރުވެގެން ވުން. ދެވަނަ ކަމަކީ ފޭރާން، ނަމާދު ކުރާ މީހާ ލައިގެން ހުރި ފޭރާން ނަޖިހުން ޠާހިރުވެގެން ވުން. ދެން ނަމާދު ކުރާ ތަން ނަޖިހުން ޠާހިރުވެގެން ވުން. މިކަމުގެ މައްޗަށް ޤުރުއާނާ ސުންނަތުން ދަލީލު ލިބެން އެބަހުރި. މީގެ ތެރެއިން އެއް ދަލީލަކީ، އެއްފަހަރަކު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ކިރުބޯ ޅަ ކުއްޖެއް، ކިރު ތުނބުން ނުވީއްލޭ ތުއްތު ކުއްޖެއް ގެނެވުނު. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ކުއްޖާ އުރާ ވަޑައިގެންނެވި. އެހިނދު އެ ތުއްތު ކުއްޖާ އިތުރު އެކަލޭގެފާނުގެ ފޭރާންކޮޅަށް ކުޑަކަމު ދެވުނު ކުއްޖާ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރު ކުރެއްވި ފެން ގެނެވުމަށް. އަދި އެ ކުއްޖާގެ ކުޑަކަމު ދިޔަ އަސަރު ހުރި ތަނަށް އެ ފެން ބޭނުން ކުރައްވައިގެން އެތަން ފޭރާމުން ދޮވެލެއްވި. މިކަމުން އެނގިގެންދަނީ ފޭރާމުގަ ނަޖިހެއް ޖެހުމުން ދޮންނަން ޖެހޭނެކަން. ހަމަ އެފަދައިން މީގެ އަނެއް ދަލީލަކީ، އަބޫ ސަޢީދުލް ޚުދްރީ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވާ ޙާދިސާ. އެކަލޭގެފާނު ވިދާޅުވަނީ، بينما رسول الله صلى الله عليه وسلم يصلي إذ خلع نعليه فوضعهما عن يساره. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްފަހަރެއްގަ މީސްތަކުންނާގެން އިމާމްވެ ވަޑައިގެން ނަމާދަށް ހުންނަވާފަ، އިތުރު އެކަލޭގެފާނުގެ ފައިވާންޕުޅު ބާލުއްވާ، އެ ފައިވާންޕުޅު އެކަލޭގެފާނުގެ ވާތް ފަރާތުގަ ބެހެއްޓެވި. މީގެން އެނގިގެންދާ އެއްކަމަކީ، ފައިވާނަށް އަރައިގެން ނަމާދު ކުރުމަކީ އެ ދީނުގަ ހުއްދަ ކަމެއްކަން، ކުރެވިދާނެ ކަމެއްކަން. މިފަދައިން މިވާހަކަ ދަންނަވަން މިޖެހެނީ މިޒަމާނުގަ އަޅުގަނޑުމެންގެ މިސްކިތްތައް މިހުރީ ފައިވާން ބަހައްޓާފަ އެތަންތަނަށް ވަންނަ ގޮތަށް ތައްޔާރު ކުރެވިފަ. ގިނަ މިސްކިތްތަކުގަ ކާޕެޓް އެޅިފަ، ނުވަތަ ތަށިމުށި ޖަހާފަ، ނުވަތަ ނޮވިލޯން އަޅާފަ، އެތަންތަނަށް ފައިވާނަށް އަރައިގެން ނުވަތަ ބޫޓަށް އަރައިގެން ނުވަންނަ ގޮތަށް ސާފު ޠާހިރުކޮށް ބަލަހައްޓާ ތަންތަން ގޮތުގަ މިސްކިތް މިހިރީ. އެހެންވެ އަޅުގަނޑުމެންނަށް ހީވެފަ އޮންނަނީ ފައިވާނަށް އަރައިގެން ނަމާދު ކުރުމެއް ނެތޭ. ހުކުރު ދުވަސް ފަދަ ދުވަހެއްގަ ނުވަތަ އަދި އެނޫން ހާލަތެއްގަ ވެސް މި ދެންނެވި ފަދައިން މިސްކިތުން ބޭރުގަ ނަމާދު ކުރަން ޖެހޭ ހާލަތެއްގަ، ބައެއް މީހުން މަގުމަތީގަ ރަތްދަކަ އަވީގަ ހުކުރު ނަމާދުގެ ސަފު މަގުމަތީގަ ހަދަންޖެހޭ ހާލަތުގަވެސް ފައިވާން ބަހައްޓާފަ އެބަ ނަމާދަށް އަރާ. އެއީ ހީވެފަ އޮންނަނީ ފައިވާނަށް އަރައި ނަމާދު ނުކުރެވޭނެ. އެކަމް މިތާގަ މިދަންނަވަމުންދާ ޞަޙީޙު ބުޚާރީގެ ޙަދީޘްފުޅުން ވެސް އެނގިގެން ދަނީ، ފައިވާނުގަ، ފައިވާންޕުޅުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރެއްވިކަން. އަޅުގަނޑުމެން މިސާލަކަށް ދަތުރެއްގެ މަތީގަ ފަޅުރަށަކަށް މަޑުކޮށްފަ ނުވަތަ އެނޫން ވެސް ބޭނުމަކަށްޓަކާ ފަސްގަނޑެއްގެ މަތީގަ ބިންމަތީގަ ނަމާދު ކުރާއިރުގަ ނުވަތަ ޢީދު ނަމާދަށް ޖަމާޢަތަށް ނުކުމެ، އެ ފައިވާން ބަހައްޓާފަ ދާން ވަންނަން ނުޖެހޭ ބިމެއްގަ ނަމާދު ކުރާނަމަ، ފައިވާނުގަ ނަމާދު ކުރުން އެއީ ހުއްދަވެގެންވާ ކަމެއް. އަދި އެއީ ސުންނަތެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާ ބަސްފުޅެއްގެ މާނާގަވޭ، ތިޔަބައިމީހުން ފައިވާނުގަ ނަމާދު ކުރާށޭ، އެހެނީ ޔަހޫދީން ފައިވާނުގަ ނަމާދެއް ނުކުރާނެ. އެ ޔަހޫދީންނާ އަދި އަހުލު ކިތާބީންނާ އަޅުގަނޑުމެންގެ އަޅުކަމާ ތަފާތު ކުރުމަށް، ތަފާތު ބެހެއްޓުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބަހުރި އިރުޝާދު ދެއްވާފަ. މިސާލަކަށް، ތުނބުޅި ދިގު ކުރާށޭ، މަތިމަސް ކުރު ކުރާށޭ. ބައެއް ރިވާޔަތްތަކުގަ އެބަހުރި ޔަހޫދީންނާ ޚިލާފުވެ މަތިމަސް ކުރު ކުރާށޭ. މިއަދުވެސް ޔަހޫދީންގެ ފާދިރީން މަތިމަސް ދިގުކޮށްފަ، ތުނބުޅިއަށްވުރެ މަތިމަސް ދިގުކޮށްފަ އެމީހުން ހުންނާނެ ތުނބުޅި ދިގުކޮށްފަ ހުންނައިރުގަވެސް. އެކަމު ހިތާމައަކީ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ބައެއް މީހުން ތުނބުޅި ބާލާފަ މަތިމަސް ދިގުކޮށް، މަތިމަސް އަނގަޔަށް ވަންނަ ވަރަށް ދިގުކޮށްފަ ހުންނަތަން ވެސް. ސުންނަތާ އިދިކޮޅަށް ޖެހިގެން ގޮސް ވެސް ސާފުޠާހިރުކަމުން ބޭރުވާ ވަރަށް. ކޮންމެއަކަސް މި ޙަދީޘްފުޅުގަ މިވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމާދަށް ހުންނަވާފަ، އެކަލޭގެފާނުގެ ނަމާދަށް އަރާ ވަޑައިގެން ނަމާދަށް ފައްޓަވާފަ، ދެން އެކަލޭގެފާނުގެ ފައިވާންޕުޅު ބާލުއްވާ ވާތް ފަރާތުގަ އެކަލޭގެފާނުގެ އަރިހުގަ ކައިރީގަ އެ ފައިވާންޕުޅު ބެހެއްޓެވި. މި މަންޒަރު ދެކެ ވަޑައިގެން އަޞްޙާބު ބޭކަލުން ވެސް އެ ބޭކަލުންގެ ފައިވާންޕުޅުތައް ބޭލުއްވި ނަމާދުގަ ތިއްބަވާފަ. މީގެން އެނގެންދަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދުގަ ފައިވާންޕުޅަށް އަރާ ވަޑައިގެން ނަމާދު ކުރެއްވީތީވެ، އަޞްޙާބު ބޭކަލުން ޖަމާޢަތުގަ އެބޭބޭކަލުންގެ ފައިވާންޕުޅުތަކަށް އަރާ ވަޑައިގެން ނަމާދު ކުރެއްވިކަން. އެހެންވީމާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ފައިވާންޕުޅު ބޭލުއްވީމާ އަޞްޙާބު ބޭކަލުން ވެސް އެބޭބޭކަލުންގެ ފައިވާންޕުޅު ބޭލުއްވި. ދެން ނަމާދު ނިމިވަޑައިގެން އަޞްޙާބު ބޭކަލުންނަށް ޙަދީޘް ކުރެއްވި، "ما حملكم على إلقاء نعالكم؟" ތިޔަ ބޭކަލުން ފައިވާންޕުޅު ތިޔަ ބޭލުއްވީ ކީއްވެގެން ހެއްޔޭ؟ އެހިނދު އެބޭކަލުން ދެންނެވި ތިމަންމެންނަށް ކަލޭގެފާނު ނަމާދުގަ އެފަދައިން ޢަމަލު ކުރައްވަނިކޮށް ފެނުނީމޭ ތިމަންމެން ވެސް އެފަދައިން ޢަމަލު ކުރީ. އެހެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އިޤްތިދާވުމަށް، އެކަލޭގެފާނު ނަމާދު ކުރައްވާއިރުގަ ކުރާ ގޮތަށް ނަމާދު ކުރުމަށް އުއްމަތަށް އަމުރު ކުރެވިގެން ވަނީ. ޙަދީޘް ކުރަނީ، "صلوا كما رأيتموني أصلي." ތިމަން ކަލޭގެފާނު ނަމާދު ކުރާތީ ތިޔަ ބޭކަލުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަށް ބަލައިގެން ނަމާދު ކުރަން ދަސްކުރާށޭ. އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ އެކަލޭގެފާނު ކުރައްވާ ކޮންމެ ކަމަކީ ދީނުގެ ކަމެއް ކަމުގަ ދެކެވަޑައިގެން އެބޭކަލުން އެގޮތް ފަދައިން ޢަމަލު ކުރެއްވި. އެހިނދު ޙަދީޘް ކުރެއްވި، އެފަދައިން ފައިވާން ބާލަން ނުޖެހޭނެކަން ބަޔާން ކުރައްވާ، އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފައިވާންޕުޅު ބޭލުއްވީ ކީއްވެގެންކަން ބަޔާންކޮށްދެއްވި. ޙަދީޘް ކުރެއްވި، "إن جبريل أتاني فأخبرني أن فيهما قذرا." ތިމަން ކަލޭގެފާނު ނަމާދަށް ހުންނަވަނިކޮށް ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން ދެންނެވިއޭ، އެ ފައިވާނުގަ ނަޖިހެއް އެބަހުއްޓޭ. އެހެންވީމާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފައިވާންޕުޅު ބޭލުއްވީ ފައިވާންޕުޅުގަ ނަޖިހެއް ހުރިކަން އެނގިވަޑައިގެން. މީގެން އެނގިގެންދާ ކަމަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދަށް ހުންނަވަނިކޮށްވެސް، ޖިބްރީލް ޢަލައިހިއްސަލާމްގެ މުޢާމަލާތް ކުރައްވާފަ އެބަހުރިކަން، އަދި އެކަލޭފާނަށް އެންގެވޭ ކަންތައްތައް ނަމާދުފުޅުގައިވެސް އެނގިފަ ހުރިކަން. ދެން އަޞްޙާބު ބޭކަލުން އަނެއްކާވެސް ޙަދީޘް ކުރައްވަނީ، إذا جاء أحدكم إلى المسجد فلينظر فإن رأى في نعليه قذرا أو أذى فليمسحه وليصل فيهما. ތިޔަބޭކަލުން ނަމާދަށް މިސްކިތަށް ވަޑައިގަންނަވާއިރުގަ ފައިވާންޕުޅަށް ބައްލަވާށޭ، ފައިވާނުގަ ނަޖިހެއް ޖެހިފައިވާނަމަ ބިންމަތީގަ އެ ފައިވާން ފޮހެލާފަ، އެ ފައިވާނުގަ ނަމާދު ކުރާށޭ. އެ ޒަމާނުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މިސްކިތް ހުރީ އެ ޒަމާނުގެ އެ ދެރަވަރުގެ ނިކަމެތި ދިރިއުޅުމާ އެއްގޮތަށް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެ ދުށް އެކަލޭފާނު އުޅުއްވި އެ ޒަމާނަކީ ދުނިޔޭގެ މިހާރު މިއޮތް ތަނަވަސްކަން އޮތް ޒަމާނެއް ނޫން. މަސްޖިދުއް ނަބަވީ ބިނާކުރައްވާފަ ވަނީ ކަދުރު ރުކުގެ މުޑިންނާ ކަދުރު ރުކުގެ އޮށިން. އަދި ބިންމަތީގަ ހިލަ އަޅުއްވާ ފަތުރުއްވާފަ ވަނީ. އެހެންވެ އެތަނަކީ ވާރޭ ވެހޭނަމަ ވާރޭ ވެހި ޗަކަވާ ބިމެއް. އަދި އެތަނަކީ އެ ޒަމާނުގަ އެ މީސްތަކުން ގެންގުޅުނު ގެރި، ބަކަރި، ޖަމަލު އަދި ވަލު ކުއްތާ އެއްޗިހިވެސް އެ އުޅުނު އެތަން މިތާގަ ދަތުރުކޮށް އުޅުނު. އަޅުގަނޑުމެންގެ މި ކުދިކުދި ރަށްތަކުގަ މިއަދު ބަކަރި ނުގެންގުޅުނަސް ގެރި ނެތަސް އެތަކެއްޗަކީ މީސްތަކުންގެ ތެރެއަށް ދޫވެފަ މަގުތަކުގަ އުޅޭ ތަކެތި. އަޅުގަނޑުމެންގެ އަވަށްޓެރި ގައުމުތަކަށް ދަތުރުކޮށްލިޔަސް އެ މަންޒަރު ފެނޭ. އަދި އެތަކެއްޗަކީ ނަޖިސް ކުރާ ތަކެތި. އަދި ކުއްތާ އެއްޗިއްސަކީ އަޅުގަނޑުމެންނަށް މިއަދު މި މުސީބާތެއް ގޮތުން މި ފެންނަނީ މި ކުދިކުދި ރަށްތަކުގަ ބުޅާ ގިނަވެ މަގުތަކަށް އެތަކެތި ނަޖިސް ކުރާކަން. އެހެންވީމަ މީހަކު ހިނގާފަ ދާއިރުގަ ނަޖިހަކަށް އެރުނަސް ވެސް އެ ފައިވާން ބިންމަތީގަ ފޮހެލާ ނަޖިސް ފިލުވާލީމަ އެ ފައިވާނުގަ ނަމާދު ކުރެވޭނެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ. އެހެންވީމަ މިއިން އެނގިގެން ދަނީ ނަމާދަށް އަރާ މީހާ އޭނާގެ ފޭރާމުގެ ހުރިހާ ބައެއްގަ ނަޖިހެއް ޖެހިފަ ވާނަމަ، އެ ނަޖިސް ސާފު ކުރަން ޖެހޭނެކަން. ހަމަ މިއާއެއްކޮށް ނަމާދު ކުރާ ތަން ޠާހިރުކޮށް އޮންނަން ޖެހޭނެ. ﷲ ތަޢާލާ ކީރިތި ޤުރްއާންގަ ވަޙީ ކުރައްވަނީ، وطهر بيتي للطائفين والقائمين والركع السجود. އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ކަޢުބަތުﷲ ގެފުޅުގެ ބިންގަލުގެ މަތީގަ އެތަން އަލުން އިމާރާތް ކުރުމަށް އަމުރު ކުރެއްވި ބަސްފުޅުތަކު ތެރެއިން ބަސްފުޅެއް މި އަންނަނީ، އެ ގެފުޅު ޠާހިރު ކުރާށޭ، ކުރައްވާށޭ، އެތާގަ ޠަވާފު ކުރާ މީހުންނާ، އެތާ ޤާއިމްވެ ނަމާދު ކުރަން ތިބޭ ރުކޫޢު ސަޖިދަ، ރުކޫޢު ސުޖޫދު، ރުކޫޢު ސުޖޫދުގެ ވާހަކަ މި އަންނަނީ ނަމާދުގެ ވާހަކަ. والقائمين والركع السجود. ނަމާދުކޮށް، ރުކޫޢު ކުރާ، ސަޖިދަ ކުރާ މީހުންނަށްޓަކާ އެ މިސްކިތް ޠާހިރު ކުރާށޭ، ގެފުޅު ޠާހިރުކޮށް ބަހައްޓާށޭ. އެހެންވީމަ، ނަމާދު ކުރާ ތަން ޠާހިރު ކުރުމަކީ، ޠާހިރުކޮށް އޮތުމަކީ، އެއީ ނަމާދު ޞައްޙަވުމުގެ ޝަރުޠު ތެރެއިން ހިމެނޭ ކަމެއް. މިކަމުގެ ސުންނަތުގެ ދަލީލަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އިތުރު އެކަލޭގެފާނު މިސްކިތުގެ އެއް ކަނެއްގަ، އެއް ނާޙިޔާއެއްގަ އަޞްޙާބު ބޭކަލުންނާގެން އިންނަވަނިކޮށް، އަޢުރާބީއަކު، އަޢުރާބީންނަކީ ރަށްފުށުގެ މީހުން، ރަށްފުށުގެ މީހުންނަށް މި އަންނަނީ ވެސް ވަކި ކަމެއް ބަޔާންކޮށްދިނުމަށްޓަކާ. އެއީ، އެ ޒަމާނުގަ އަދި ޢަމްދުން ފާޚާނާ ކުރާނެ ފާޚާނާތަކާ ނަރުދަމާގެ ނިޒާމެއް ނެތް ޒަމާން. އަޅުގަނޑުމެން ރާއްޖޭގަސް މީގެ 70، 100 އަހަރަށް ކުރިއަށް ޖެހިލައިފިނަމަ، މީސްތަކުން ބޮޑުކަމު ގޮސް ކުޑަކަމު ގޮސް ހަދަނީ ގޮނޑުދޮށަށް އަތިރިމައްޗަށް. އެހެން އަދި މީގެ 1400 އަހަރު ކުރިން އެ ނަރުދަމާގެ ނިޒާމް، ފާޚާނާ ކުރާނެ ފާޚާނާތައް ހެދިފަ ނެތް ޒަމާނުގަ މީސްތަކުން ފާޚާނާ ކޮށް އުޅުނީ މީހުންނާ ދުރަށް ސަހަރާ ތެރެއަށް ނުކުމެ. އެހެންވެ ރަށްފުށުގެ މީހުންގެ ޢަމަލު ހުންނަ ގޮތް ބަޔާންކޮށްދިނުމަށްޓަކާ އަޞްޙާބު ބޭކަލުން ޙަދީޘް ގެންނަވާއިރުގަ އަޢުރާބީއަކު، ރަށްފުށުގެ މީހަކު އައޭ ބަޔާން ކުރައްވަނީ. އެއީ މި ކިޔާދޭން އުޅޭ ވާހަކަ ބަޔާން ކުރުމަށްޓަކާ. އެ އަޢުރާބީ އައިސް މިސްކިތުގެ ތެރެއަށް ވަދެ އެއްކައިރިއަށް ޖެހި ކުޑަކަމު ދިޔަ. މީހުންނާ ދުރަށް ޖެހިލާފަ ކުޑަކަމު ދިޔުމަކީ އަނެއް މާ ގޯސް ކަމެއް ކަމުގަ ނުވޭ. އިސްލާމް ދީނަށް އާ ބޭކަލެއް. އަދި މީހުންނާ ދުރަށް ޖެހިފަ ފާޚާނާ ކުޑަކަމު ދިޔުމަކީ އެމީހުންގެ ތެރޭގަ އާދަކާދަ ގޮތުގަ އޮންނަ ކަމެއް. އެހެންވީމަ، އެފަދައިން ކުޑަކަމު ދާން ފެށުމުން އަޞްޙާބު ބޭކަލުން އެކަމާ ނުރުހުންވެވަޑައިގެން އޭނާ އެކަން ހުއްޓުވާ، އެކަން މަނާކުރުމަށް އެބޭކަލުން ފުންމަފުންގެން ތެދުވެވަޑައިގެން މިސްކިތަށް އެވަރުގެ އިހާނަތެއްކަމެއް ގަދަރު އިޙްތިރާމް ކުރުމެއް ނެތީމަ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، "لا تزرموه، دعوه." އޭނާ އެކަން ނުހުއްޓުވާ އެހެން ބަހައްޓާށޭ. މީހަކު ކުޑަކަމު ދާން ފަށާފަ ހުއްޓާ ކުއްލިއަކަށް ހުއްޓިއްޖެ ނަމަ، އޭނާއަށް ބޮޑު ސިންގާ ނުތަނަވަސްކަމެއް ބައްޔެއް ވެސް ޖެހިދާނެ. އެއީ އޭނާގެ ހަށިގަނޑަށް ގެއްލުންވާ ފަދަ ކަމެއް ކަމުގައި ވެސް އެކަން ވެދާނެ. އެހެންވީމަ އޭނާ މިހެން އެ ފުރުސަތު ދޭ ކޮންމެ މިސްކިތުގަ އެކަން ކުރުން ހުއްދަ ވަނީކީ ނޫން. ދެން އެމީހާ ކުޑަކަމު ގޮސް ނިމުމުން ނަބިއްޔާ، އޭނަ ކުޑަކަމު ގޮސް ނިމިގެން އަވަދިވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އައުމުން އޭނާޔަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، "إن هذه المساجد لا تصلح لشيء من هذا البول ولا القذر." މި މިސްކިތްތަކަކީ މިތަންތާނގަ ކުޑަކަމު ގޮސް މިތަންތަން ނަޖިސް ކުރުން ހުއްދަވެގެން ނުވާ ތަންތަނެއް. "إنما هي لذكر الله عز وجل." މިތަންތަނަކީ ﷲ ތަޢާލާ ހަނދުމަކޮށް، އެ އިލާހު ޛިކުރު ކުރުމުގެ ޖަގަހަތަކެއް. "والصلاة وقراءة القرآن." އަދި ނަމާދުކޮށް، ޤުރުއާން ކިޔެވުމުގެ ތަންތަނެއް. މިތަންތަން ނަޖިސް ކުރުން ހުއްދަވެގެން ނުވާނެ. އަދި އެއަށްފަހުގަ ފެން ކަންވާރުތަކެއް ގެނެސް އެ ތަނަށް، އެ ކުޑަކަމު ދިޔަ ތަނަށް ފެން އަޅާ އެ ނަޖިސް ފިލުވާލެއްވުމަށް އަމުރު ކުރެއްވި. މިކަމުން އެނގިގެން ދަނީ މިސްކިތްތަކާ އަދި ނަމާދު ކުރާ ތަންތަން ނަޖިހުން ޠާހިރުވެގެން ވާން ޖެހޭނެކަން. މިއާއެކުގަ އަޅުގަނޑު މި ޙަދީޘުން ފާހަގަކޮށްލަން ބޭނުންވާ ވަރަށް މުހިންމު ނުކްތާއެއް އެބައޮތް. އެއީ، ނިކަން ބައްލަވާ، މިސްކިތްތައް ނަޖިސް ނުކުރުމަށް، މިސްކިތަށް ކުޑަކަމު ގޮސް، ބޮޑުކަމު ގޮސް ހަޑި ނުކުރުމަށް، އަދި އެކަންކަން މިސްކިތުގަ އެގޮތަށް ކުރުން ހުއްދަ ނުވާނެ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އިރުޝާދު ދެއްވާފަ. އެކަމަށް އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ އިސްލާމީ ގައުމުގައި ވެސް މިސްކިތުގެ ވުޟޫ ކުރާ ތަނަށް ވެސް ބައެއް މީހުން ވަދެ ކުޑަކަމުދާ ވާހަކަ ޚަބަރުތަކުން އެބަ ފެނޭ، ބޮޑުކަމުދާ ވާހަކަ އެބަ ފެނޭ. މިސްކިތް ގޮނޑުކޮށް ނަޖިސް ކުރުމުގެ ޚަބަރުތައް އެބަ ލިބޭ. ބައެއް މިސްކިތްތަކުގަ ނަމާދު ނުކުރާ މީހުން، މަސްތުވާތަކެތި ބޭނުން ކުރާ މީހުން އަރާ މިސްކިތް ގޮނޑުކޮށް ނިދާ، އެތާ ތެރޭގަ މަސްތުވާތަކެތި ބޭނުން ކުރުން މިކަންކަން އެބަ ފެނޭ. އަޅުގަނޑުމެންގެ މިސްކިތްތައް މިފަދަ ޢަމަލުތަކުން ސަލާމަތް ކުރަންޖެހޭނެ. އަދި އެކަންކަން ކުރާ މީހުން ހުއްޓުވާ މިސްކިތްތައް ސާފު ޠާހިރު، އަދި މިތަންތަނަކީ ނަޖިސް ނުކުރާ ތަންތަން ކަމަށް އަދި ވިޔާނުދާ ފާޙިޝް ޢަމަލުތައް ހިންގަން މިސްކިތަށް ވަންނަ މީހުންނަށް ވެސް އެކަންކަން މަނާ ކުރަންޖެހޭ. ކަމާ ބެހޭ ފަރާތްތަކަށް އަންގައިގެން ހުއްޓުވަންޖެހޭ. އަދި އެފަދަ މީހުން މިސްކިތަށް ވަދެ ގޮނޑު ކުރިޔަ ނުދީ އަޅުގަނޑުމެންގެ މިސްކިތްތައް އަޅުގަނޑުމެން ބަލަހައްޓަންޖެހޭ. ދެން މިއާއެއްކޮށް އޮތީ މީހެއްގެ ފޭރާމުގަ ނަޖިހެއް ޖެހިފަ ހުއްޓާ ހަނދާން ނެތިގެން އެ ނަޖިސް ފިލުވާ ނުލާ ނަމާދު ކޮށްފިނަމަ، އޭނާގެ ނަމާދުގެ ޙުކުމަކީ ކޮބާތޯ؟ ހަނދާން ނެތިގެން މިސާލަކަށް ފޭރާމުގަ ހުރި ނަޖިހެއް ޖެހިފަ، އެ ނަޖިސް ޖެހިފަ ހުރިކަން ނޭނގި ނުވަތަ ހަނދާން ނެތިގެން އޭނާގެ ފޭރާމުން ނަޖިސް ފިލުވާ ނުލާ ހުއްޓާ ނަމާދު ކޮށްފިނަމަ، އޭނާގެ ނަމާދު ޞައްޙަވާނެ. އޭނާ ފަހުން އެކަން އެނގުނީމަ، އެ ތަން ދޮވުނަސް އޭނާ ނަމާދު އިޢާދަ ކުރާކަށް ނުޖެހޭނެ. މިކަމުގެ ދަލީލު އިސްވެ ހިނގައްޖެ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރައްވަން ހުއްޓާ ހުންނަވަނިކޮށް، އެކަލޭފާނަށް ޖިބްރީލް ޢަލައިހިއްސަލާމް މި އަންގަވަނީ ފައިވާންޕުޅުގަ ނަޖިހެއް އެބަހުއްޓޭ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ހުއްޓައެއް ނުލައްވާ. ނަމާދުން ކުރެވުނު ބައި ބާޠިލް ކަމަކަށް ވެސް އެކަލޭފާނު ނުނިންމަވާ. ފައިވާންޕުޅު ބާލުއްވާފަ ނަމާދު ފުރިހަމަ ކުރެއްވި. އޭގެ މާނައަކީ އެ ނަމާދު ކުރެވުނު ބައި ބާޠިލެއް ނުވަންޏާމު، ނޭނގި ފޭރާމުގަ ނަޖިހެއް ހުރެ، އެކަން ނޭނގި ނަމާދު ކުރާ މީހާގެ ނަމާދު ޞައްޙަވާނެ. މިކަމުގެ މައްޗަށް ސުންނަތުން އޮތް ދަލީލަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، "لا يقبل الله صلاة أحدكم إذا أحدث حتى يتوضأ." ތިޔަބައިމީހުންކުރެ މީހަކު ޙަދަޘްވެރި ވެއްޖެނަމަ، އޭނާ ވުޟޫ ކުރަންދެން އޭނާގެ ނަމާދު ﷲ ތަޢާލާ ޤަބޫލު ނުކުރައްވާނެ. އެހެންވީމާ، ކުރީގަ ދެވަނަ ޝަރުޠު ގޮތުގަ މިދެންނެވި ޙަދަޘްވެރިކަން، މިސާލަކަށް ވުޟޫ ނެތްކަމަށް ނެތި، ހަނދާން ނެތިގެން ވުޟޫ ނެތްކަން ނޭނގި ނަމާދު ކުރެވުނީ. އޭނާ ފަހުން އެނގުނީ އޭނާ އަދި ވުޟޫ ގެއްލިފަ ހުއްޓާކަން މި ކުރެވުނީ. އެހެން ވެއްޖެނަމަ އޭނާގެ ނަމާދު ޞައްޙައެއް ނުވާނެ. އެއީ ވުޟޫ ނެތި ނަމާދު ޤަބޫލު ނުކުރައްވާނެކަން މިވަނީ އަމުރު ކުރައްވާ އަންގަވާފަ. އެކަމު ވަކި ޝަރުޠެއްގެ ގޮތުގަ ދަންނަ ބޭކަލުން ފޭރާމާ ހަށިގަނޑާ ނަމާދު ކުރާ ތަނުން ނަޖިސް ފިލުވާލުން އެއީ ވަކި ޝަރުޠެއް ގޮތުގަ މިލައްވަނީ ދެ ޙަދަސުން އެރިގަނެ ޙަދަސްވެރިކަން ސަލާމަތްވުމާ ނަޖިސް ފިލުވާލުމާ މި ދެކަމުގަ ތަފާތެއް ހުރީމަ. އެއީ މީހަކަށް އޭނާގެ ގައިގަ ނަޖިސް ނޭނގި ޖެހިފަ ހުއްޓަސް އޭނާ ކުރާ ނަމާދު ޞައްޙަވާނެ. އަދި ފަހުން އެނގުނަސް ވެސް އޭނާ އެ ނަމާދު އިޢާދަ ކުރާކަށް ނުޖެހޭނެ. ނަމަވެސް ބޮޑަށް ރައްކާތެރި ގޮތަކީ ނަމާދަށް އެރުމުގެ ކުރިން އޭނާ ނަޖިސް ފިލުވާލާ، އޭނާ ޙަދަސްވެރިކަމުން ޠާހިރުވެގަތުން. އަދި ވުޟޫ ނުގެއްލުނަސް ވެސް ކޮންމެ ނަމާދަކަށް ވުޟޫ ކުރުމަކީ ސުންނަތެއް. މިސާލަކަށް މަޣްރިބް ނަމާދަށް ވުޟޫ ކޮށްގެން އައިސް ތިބޭފުޅުން ތި ތިއްބެވީ. ދެން ދަރުސް ނިމިގެން އަލުން ޢިޝާ ނަމާދަށް ވުޟޫ ކުރުން، ވުޟޫ ނުގެއްލުނު ކަމުގައި ވިޔަސް ވުޟޫ ކުރުމަކީ ސުންނަތެއް. އެހެންވީމާ، ވުޟޫގެ އަޅުކަން އަދާކުރުމަކީ އެންމެ ރައްކާތެރި ގޮތް. މިއާ އެކުގަ ދެން އަނެއްކާވެސް އަޅުގަނޑު ފާހަގަކޮށްލާނީ، ނަމާދު ކުރުމުގެ ކުރިއަށް ދީނުގަ މިވަނީ ނަމާދު ކުރާ މީހާގެ ހަށިގަނޑާ ފޭރާމާ ނަމާދު ކުރާ ތަން އަދި ނަމާދު ކުރާ މީހާގެ ހިތްވެސް ނަޖިހުން ޠާހިރު ކުރުމަށް އަންގަވާފަ. ދެންމެ އިސްވެ ހިނގައްޖެ ހަށިގަނޑާ ފޭރާމާ ނަމާދު ކުރާ ތަން އަދި ޙަދަސްވެރިކަމުން ސަލާމަތްވެގަތުމުގެ ވާހަކަ. މިކަމުން އެނގިގެންދަނީ ނަމާދުގެ މުހިއްމުކަން. ނަމާދަށް ﷲ ތަޢާލާގެ ޙަޟުރަތަށް އަޅުގަނޑުމެން ހުއްޓި ހުރުމުގަ އަދަބުވެރިވުމާ އެންމެ ފުރިހަމަ ޙާލަތުގަ އަޅުގަނޑުމެން ހުންނަން ޖެހޭނެކަން. އަދި ހަމަ މިއާ އެއްކޮށް ނަމާދަށް ހުންނަ މީހާ ނަމާދުގެ ކުރިއަށް އޭނާ ހިތް ޝިރުކުން ޠާހިރު ކުރަން ޖެހޭކަން ވެސް ދަލީލުތަކުން އެބަ އެނގިގެންދޭ. އެހެނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ ވުޟޫއާ ބެހޭގޮތުން، ما منكم من أحد يتوضأ فيبلغ أو يسبغ الوضوء. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ވުޟޫ ކުރާ ހިނދުގަ ފުރިހަމަޔަށް ގުނަންތަކުގަ ފެން ޖައްސާ ވުޟޫ ކުރުމަށްފަހުގަ ވުޟޫ ނިމިގެން މިފަދައިން ކިޔައިފިނަމަ، އެއީ ކޮބާތޯ އެ ކިޔަން އޮތް ޢިބާރާތަކީ، أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. މިފަދައިން ކިޔައިފި މީހާޔަށް، إلا فتحت له أبواب الجنة الثمانية يدخل من أيها شاء. ސުވަރުގޭގެ އަށް ދޮރުކޮޅުގެ ތެރޭ، ދޮރުކޮޅު އޭނައަށްޓަކާ ހުޅުވި، އޭނާ ޤިޔާމަތްދުވަހުގަ އޭގެ ތެރެއިން ވަންނަން އެދޭ ކޮންމެ ދޮރަކުން ވަނުމަށް ފުރުޞަތު ލިބިގެންދާނެ. ފުރިހަމަޔަށް ވުޟޫ ކުރުމަށްފަހުގަ މިފަދައިން ކިޔައިފި މީހާޔަށް ކޮންފަދަ ދަރުމައެއްތޯ ލައްވާފަނީ؟ ސުވަރުގޭގެ އަށް ދޮރުކޮޅު ހުޅުއްވައި ދެއްވާ، އޭނާ އެދޭ ކޮންމެ ދޮރަކުން ވަނުމުގެ ފުރުޞަތު ﷲ ތަޢާލާ އޭނާޔަށް ދެއްވާ. ކޮބާތޯ ވުޟޫ ކޮށްގެން މި ކިޔަން އޮތް ޢިބާރާތަކީ؟ أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. ކޮބާތޯ މި ޢިބާރާތުގެ މާނައަކީ؟ أشهد، އަޝްހަދުގެ މާނައަކީ އަޅު ހެކިވަމޭ. أن لا إله إلا الله، ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަމޭ. وحده لا شريك له، އެކަލާނގެ އެއްކައުވަންތަވެގެންވޭ، އެކަލާނގެއާ ޝަރީކަކު ބައިވެރިޔަކު ނުވޭ. وأن محمدا عبده ورسوله، އަދި މުޙައްމަދުގެފާނަކީ ﷲ ގެ އަޅާ އަދި ރަސޫލާ ކަމަށް އަޅު ހެކިވަމޭ. އެހެންވީމަ ވުޟޫ ކުރުން މީ ޙަދަސްވެރިކަމުން އެރިގަތުމަށްޓަކާ ކުރަން އޮތް ކަމެއް. އެއާ އެކުގަ ވުޟޫ ނިމިގެން އަޅުގަނޑުމެންގެ ނަފްސަށް މި ހަނދާން ކޮށްދެނީ ކޮން ކަމެއްތޯ؟ ޝިރުކުން ބަރީއަވެގެން ވާކަން، لا إله إلا الله محمد رسول الله މި ދެ ކަލިމަ. އެހެންވީމަ، ނަމާދަށް ފެށުމުގެ ކުރީގަ ދީނުގަ މިވަނީ އޭނާގެ ހަށިގަނޑާ ފޭރާމާ ނަމާދު ކުރާ ތަން އަދި އޭނާގެ ހިތްވެސް ޠާހިރުކޮށް ބޭއްވުމަށް ދީނުގަ ކަނޑައަޅުއްވާފަ. އެހެންވީމަ ވުޟޫ ނިމިގެން ﷲގެ އެއްކައުވަންތަކަމާ ޝިރުކުން އެ އިލާހު ބަރީއަވެގެންވާ ކަމަށް ތިމާ އިގުރާރުވެ ހެކިވާން މިއޮތީ. އެކަން ތިމާގެ ނަފްސަށް ހަނދާން ކޮށްދެނީ ޝިރުކުން އެއްކިބާވެގެން ހުރެކަން. ތިމަންނަ ވުޟޫ ނިމި ނަމާދަށް މިއަރަނީ. އެންމެ ހިތްވެސް އެފަދައިން ޠާހިރު ކޮށްގެން ހުރެ މެނުވީ ނަމާދު ޞައްޙަ ނުވާނެ. އަޅުގަނޑުމެން ޝިރުކުން ބަރީއަވެ، އިޚްލާޞްތެރިކަމާ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންގެވި ގޮތުގަ ނަމާދު ކޮށްގެން މެނުވީ، ނަމާދުވެސް އަދި އެނޫން އަޅުކަމެއް ވެސް ގަބޫލު ވެވިގެން ނުވޭ. މިއާ އެކުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެއް ނުކްތާއަކީ، އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ގެންނަވާފައިވާ ދަލީލެއް. އެކަލޭގެފާނު ޤުރުއާންގެ މި އާޔަތް އެއީ، لو كان فيهما آلهة إلا الله لفسدتا. އެ ދެ ތާގަ އެ އާޔަތުގައި ވަނީ އެބައި އުޑާއި އަދި ބިމުގަ ވެސް ﷲ މެނުވީ އެހެން އިލާހަކު ނުވާނެ، ވާނަމަ، لو كان فيهما آلهة، ﷲ މެނުވީ އެހެން އިލާހުންތަކެއް އެ ދެ ތާގަ ވާނަމަ، لفسدتا، އެ ދެ ތަން ފަސާދަވެއްޖެ، އެބައި އެހެން އިލާހަކު ނުވޭ. މި އާޔަތުން ދަލީލު ނަންގަވާ އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، އިންސާނާގެ ހިތުގައިވެސް ﷲ މެނުވީ އެހެން ފަރާތަކަށް ލެނބުމެއް، ލޯބިކުރުމެއް، އަޅުކަން ކުރުމެއް އޭނާގެ ހިތުގަ ވާނަމަ، އެ ހިތްވެސް ފަސާދަވެގެން ހިނގައްޖެ. ހަމައެކަނި އުޑާ ބިމެއް ނޫން، އިންސާނާގެ ހިތުގަ ޝިރުކު، ﷲ މެނުވީ އެހެން ފަރާތަކަށް ލެނބުން، ﷲ މެނުވީ އެހެން ފަރާތެއް އަޅުކަމުގަ ގަސްތު ކުރެވޭ ނަމަ، އެކަމަކީ އެ ވާނީ ބޮޑު ޝިރުކަށް، ނުވަތަ އެ ވާނީ ކުޑަ ޝިރުކު ނުވަތަ ދެއްކުންތެރިކަމަށް. އެހެން ޝިރުކުން ބަރީއަވެގެން ނުވާ ހިނދަކު އޭނާގެ ހިތް ފާސިދުވެގެންދާނެ، އޭނާގެ ޢަމަލުތައް ގަބޫލެއް ނުކުރެއްވޭނެ. އެހެންވީމާ ނަމާދުގެ ޝަރުޠު ތެރޭ މި ހިމެނެނީ ދެ ޙަދަސުން ޠާހިރުވުމާ، ނަޖިހުން ސާފުވެގެންވުން. ދެން ބާކީ އޮތް ދެ ޝަރުޠާގެން އިންޝާﷲ ކުރިއަށް އޮތް ދަރުސްގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިރޭގެ ދަރުސް ނިންމާލާނަން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.